މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ އުޅެފައި ގެޔަށް ވަންނަ އިރުގަ އަޅުމެން އަންހެނުން އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާލަން ކަމަކާ އިނގޭތޯ. އަދި ޚާއްޞަކޮށް ފިރިހެނުން ވެސް އެބަޖެހޭ ވިސްނާލަން. ސަބަބަކީ އަޅުމެން އައިސް ގެޔަށް ވަންނަ އިރު ގޭތެރޭގަ އިންނަ މީހާއަކީ އަޅުމެންގެ މަންމަ، ބައްޕަ، ދައްތަ، ކޮއްކޮ، ބޭބެ، ދަރިފުޅު، އަނބިމީހާ، ފިރިމީހާ. މި މީސްމީހުންނާ އަޅުގަނޑުމެން މި ކުރިމަތިލާއިރުގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ރުންކުރު ވެވޭ. ވާގޮތަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން އުޅޭ މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ އެ ކުރަންޖެހޭ މަސައްކަތްތައް ގިނަވުމާ، އަދި މިއާއެކީގަ ޒިންމާޔާ މަސްއޫލިއްޔަތުތައް ގިނަވެ، އެ މަސްއޫލިއްޔަތުތައް އެއްކަލަ މި ބޭނުންވާ ޑެޑްލައިނަށް އެ މަސައްކަތްތައް ނުނިންމުމާ، މިކަހަލަ ކަންތައްތައް ވުމުގެ ސަބަބުން މީހާ ހުންނަނީ ވަރަށް ބޮޑަށް މި ފިކުރު ބޮޑުވެ، ކަންބޮޑުވެ، އުނދަގޫވެފަ، މީހާ އަސްލު ހުންނަން ބޭނުންވާ ގޮތަކަށް ނޫން މި ހުންނަނީ. ދެން އެ މޫނާ އެއްކޮށް، އެ ފޭސްއާ އެއްކޮށް ގޮސް މި ވަދެވެނީ އަޅުމެންގެ ގޭތެރެއަށް. ވަދެވޭއިރުގަ ގޭތެރޭ މި ފެންނަ މީހުންނާ އަޅުމެންނަށް މުއާމަލާތު މި ކުރެވެނީ އެއްކަލަ ޓޯންގަ. އަދި ހަމައެއާއެކީ ގޭތެރޭގަ ތިބޭ މީހުން ވެސް މި ނުވިސްނާ މީނަ މިއައީ ހަތަރުދަމު ގޮސް މަސައްކަތް ކުރަން މިވަނި ތަނެއްގަ އުޅެފަކަން. އެހެންކަމުގަ ވާނަމަ، މީނަ ހުންނާނީ ވަރަށް ވަރުބަލިވެފަކަން. އެހެން މީނަ ގެޔަށް ވަނީމަ މީނަ ގޭތެރެއިން މަރުހަބާ ކިޔަން ޖެހޭކަން. މީވެސް އެބަ ހަނދާން ނެތޭ އިނގޭތޯ. ވަކި އެއްކޮޅަކަށް ނޫން، ދެކޮޅަށް ވެސް އަސްލު މީތި އެބަ ވިސްނާލަން ޖެހޭ. ދެން މިވާގޮތަކީ ކޮންމެ މީހަކުވެސް ބޭނުންވާނީ އެމީހެއްގެ ގެޔަށް އައިސް ވަންނަންށޭ، އެމީހެއްގެ ދަރިފުޅު، ފިރިމީހާ، އަނބިމީހާ، މިގޮތަށް ވަންނަން ބޭނުންވާނީ ދެއްތޯ؟ މި އެމީހުން ގެޔަށް ވަންނަން ބޭނުންވާނީކީ ކޮންމެސް ތަނެއްގަ މަސައްކަތް ކުރާ މުވައްޒަފެއް ނޫނޭ. އެކަމަކު މި އަޅުމެންނަށް ބައެއް ހާލަތްތަކުގަ ހަނދާން ނެތޭ އައިސް މި ވަދެވެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ގެޔަށްކަން. ގެޔަކީ އަޅުމެންނަށް އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، މި ހުރިހާ ކަމެއް ލިއްބައިދޭ މާހައުލު ދެއްތޯ؟ އެތަނުގެ އުފާވެރިކަން އަޅުމެންނަށް ގާއިމް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ތިބޭނީ ވަރަށް އުފަލުގަ. އެހެން ނޫންތޯ؟ ދެން މި ކުޑަކުދިން އަޅުމެންގެ ތެރޭގަ މި އުޅޭ ދެއްތޯ؟ މިކުދިން އައިސް އެއްކަލަ ގެޔަށް މަންމަ ނުވަތަ ބައްޕަ ވަނީމަ ދުވެލާފަ ގޮއްސަ ހަމަ ބައްދާލާނެ. މި އުރާލަން ބޭނުންވާނެ. ދެން މި ހާލަތުގަ އެބަ އަސްލު ރުންކުރުވެވޭ، ރުޅިއާދެވޭ، ދުރުކޮށްލެވޭ، ކޮއްޕާލެވޭ. އަޅުން މި ދަންނަވަން އުޅޭ އެއްޗަކީ ހިނގާބަލާށޭ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ޕާސަނަލް ލައިފާ، ޕްރޮފެޝަނަލް ލައިފާ ވަކިކޮށްލަން ދެއްތޯ؟ އެހެންކަމުގަ ވާނަމަ އެއްކަލަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ބައެއް ކަންތައްތަކުގެ ސަބަބުން އަސްލު އެގޮތަށް އަޅުމެން އެބަވޭ ވަރަށް ޓޮކްސިކް ޕޭރެންޓުންނަށް އެބަވޭ އަޅުމެން. އަޅުމެންނަށް އެއްކަ އަމަލު ކުރަން ނުޖެހޭ ގޮތަށް އަމަލު ކުރެވެނީ. އަޅުމެންނަށް ބުނަން ނުޖެހޭ ވާހަކަ ބުނެވެނީ. ރުޅިއަންނަން ނުޖެހޭ ދަނޑިވަޅުގަ ރުޅިއާދެވެނީ ދެއްތޯ؟ ބަސް ބުނަން ނުޖެހޭ ހާލަތުގަ ބަސް ބުނެވެނީ. މި ހުރިހާ ކަމެއް ނުވާނެ އަޅުގަނޑުމެން އަސްލު އަޅުމެންގެ މި ޕްރޮފެޝަނަލް ލައިފާ، އަޅުމެންގެ ޕާސަނަލް ލައިފާ ވަކިކޮށްފި ކަމުގަ ވާނަމަ. އެގޮތަށް ވަކިކުރުމަށްޓަކާ އަޅުމެން އެބަޖެހޭ ވަކި ގޮތަކަށް ޕްރެކްޓިސް ވާން ވެސް އިނގޭތޯ. މިސާލަކަށް ވަކި ޕްރެކްޓިސްއެއް ކޮށްގެން މިހެން މި ވަނީ ވެސް. އޮފީސް ނިންމާލާފަ ގެޔަށް ދާއިރުގަ އަސްލު މީހާ އެބަޖެހޭ މީހާގެ ނަފްސު ހަމަޖައްސާލަން އެބަޖެހޭ. އޭނަ އެބަޖެހޭ އަމިއްލަ ނަފްސަށް ކިޔާދޭން ތިމަންނަ މި ދަނީ އޮފީސް ނިންމާލާފަ ތިމަންނަގެ ގެޔަށޭ. މި ގެޔަކީ މީ ތިމަންނަ އުޅެންޖެހޭ ތަނޭ، ތިމަންނަގެ ހިތްހަމަޖެހުމާ އުފާވެރިކަން މި އެތަނެއްގަ އޮންނަ ތަނަކީ މިއޭ. އެހެންކަމުގަ ވާނަމަ، ތިމަންނަ ދާންޖެހޭނީ ގެޔަށް ގޮސް ގޭގަ އުފަލުގަ އުޅޭ މީހެއް ގޮތުގެ. މި ހުރިހާ ފްރަސްޓްރޭޝަންއެއް މި ޖެހެނީ ތިމަންނަ އެއްކިބާ ކޮށްލަންށޭ. އެމަ ތިމަންނަ އިރާދަ ކުރެއްވިޔާމުން ގެޔަށް ގޮސް ވަންނާނީ ހިނިތުންވުމާ، އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ އެކީގެ. އަދި ގޭގަ ތިބޭ މީހުން ވެސް ވިސްނަން ވާނެ ބޭރުން އައިސް ވަންނަ އިރުގަ އެ ވަންނަ މީހަކަށް މަރުހަބާ ކިޔަން ދެއްތޯ؟ ހިނިތުންވުމާ އުފާވެރިކަމާ އެކީ. ގޭތެރޭގަ ހުރެދާނެ ހަމަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް އުނދަގޫވެފަ. އެހެން ނަމަވެސް އެއްކަލަ ގެޔަށް އައިސް އެ ވަންނަ ދަނޑިވަޅުގަ މިވެނި ކަމެއް މިހެން ވެއްޖެ، ދަރިފުޅު މިހެން ހަދައިފި، މި ހުރިހާ އެއްޗެއް އައިމަ އަސްލު ވާނެ ގޮތަކީ އެވަގުތު އެޔަށް މި އެއްކަލަ އެކްޝަން ނަގާ އިރުގަ ނެގޭނީ އެއްކަލަ ބޭނުން ނުވާ ކަހަލަ އެކްޝަންއެއް. ކޮންމެ މީހަކީ ވެސް އެމީހެއްގެ ހާލަތާ ގުޅިގެން އެމީހަކަށް ރިއެކްޝަން އަންނާނެ މީހެއް. އެހެންމަ އެމީހަކު ހަމަޖެހިލައިގެން ހުންނަ ގަޑިއެއްގަ އެމީހަކާ ދައްކަން ބޭނުންވާ ވާހަކައެއް ދެއްކީމަ އެމީހަކަށް އެ އަންޑަސްޓޭންޑް ވާނީ ދެއްތޯ؟ ސިކުނޑި މަސައްކަތް ކުރާނީ ވަކި ގޮތަކަށް. އެހެންމަ ސިކުނޑިއަށް ހަމަޖެހުން އައިސް ހުންނަ ދަނޑިވަޅެއްގަ އަޅުމެން ކިތަންމެ ވަރަކަށް މީހަކަށް އަސްލު ވިސްނަދޭން އުޅުނަކަސް ނުވެ ވިސްނޭނެ ދެއްތޯ އެ ކަންތައްތަކެއް ރަނގަޅަކަށް. އެހެންމަ ކަމެއްގެ ވާހަކަ ދައްކަންޏާމު ވަރަށް ހަމަޖެހިލާ ވާހަކަ ދައްކާނީއޭ. އެކަމަކު މިފަދަ ހާލަތްތަކުގަ އަޅުމެން ގޭގަ ހުންނަނީ ފިރިހެން މީހާ ކަމުގަ ވިޔަސް، އަންހެން މީހާ ކަމުގަ ވިޔަސް، މަންމަ ކަމުގަ ވިޔަސް، ބައްޕަ ކަމުގަ ވިޔަސް، ބޮޑުދައިތައެއް ބޮޑުބޭބެ ކަމުގަ ވިޔަސް، އާއިލާ ކޮންމެ މެމްބަރެއް ކަމުގަ ވިޔަސް އިނގޭތޯ މިއަށް ވަރަށް ބޮޑަށް ހިނގާބަލާށޭ ވިސްނާލަން. އަޅުމެން ބޭނުންވަނީ ވަރަށް ސްމޫތުކޮށް ދިރިއުޅުމަށް އުޅެން، ވަރަށް ހަމަޖެހިލައިގެން އުޅެން ދެއްތޯ، މައްސަލަތައް ނުޖެހި އުޅެން. އެއީ އަޅުމެންގެ ނަފްސަށް ހިތްހަމަޖެހުން ލިބޭނެ ކަމަކަށް ވާތީވެ، އަދި އުފާވެރިކަން ލިބޭނެ ކަމަކަށް ވާތީ. ހަމަ އެފަދަ ގޮތަކަށް އަޅުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރަން ބޭނުންކަމުގަ ވާނަމަ، މިކަހަލަ ކުދިކުދި ކަންތައްތައް ކޮށްގެން، ކުދިކުދި އިސްލާހުތަކާއެކީގަ އަޅުމެންނަށް ހަމަ އުޅެ